ป้าบเว้ยพี่น้อง ล่าสุดขมิ้นสองพ่อลูกสั่งปิดร้านเนาะ เรื่องราวนี้จะเป็นไปมาจั่งใด ก่อนอื่นน้องเดียก็ต้องจะพาพ่อแม่พี่น้องเอฟซีไปฟังคำจากผู้เฒ่าฝั่งไทยเล่าสู่ฟังเนาะว่า สองพ่อลูกขมิ้นสั่งปิดร้านทันทีเนาะ เนื่องจากบ่คึดเห็นประชาชน บ่คึดเห็นพ่อแม่พี่น้องประชาชนที่ลำบากแบบใดเนาะ น้องเดียเองก็บ่ขอเว้าหลายเนาะ คลิปวิดีโอนี้น้องเดียก็ต้องกราบขออนุญาตทั้งสองผู้เฒ่าเล่าสู่ฟังเนาะ ว่าเรื่องราวนี้จะเป็นไปมาจั่งใด ไปตอนนี้น้องเดียจะพาพี่เอฟซีไปรับชมคลิปๆ พร้อมๆ กันเลยเนาะ เพราะว่าตอนนี้ฝนก็ บ้านน้องเดียก็เริ่มสิมาแล้ว น้องเดียก็เริ่มย้านแน่เนาะ พ่อแม่พี่น้อง ย้านฟ้าฮ้อง ไปรับชมพร้อมๆ กันเลย คนสองอ้ายนี่มักยักษ์เป็นตาหน่าย เอา คันพ่อลงต่ำลูกยักษ์ไปสูง คิดเบิ่งเอา คิดเบิ่งเอา ขึ้นว่าเป็นทางไทยสั่นก๊อกบ่ ก๊อกก๊อกบ่ พ่อลงต่ำลูกบ่ได้ลงทุน ได้เอาทุนพ่อนั่นยักษ์ไปสูง เอา เปิด เอา มันมีแต่ได้กับ มีแต่เสียกับเจ้า พ่อกับลูกมีแต่เสียกับเจ้า บ่ว่ามีหม่องสิได้ นอกจากว่าขึ้นไฮโลแล้วมึงก็เสร็จ ทั้งพ่อทั้งลูก แม่นบ่ หมายความว่าจั่งใดว่าติ ก็คือ เขาบอกว่าเปิดปิดด่านเป็นเวลานี่นะ ปิดด่านแค่ลดเวลาลงเฉยๆ เพิ่นเกทับเด้ ยักเลย กูยักมึงเลย กูไปปิด กูไปปิดเลยนะ มึงปิดหนึ่ง กูปิดสอง เกทับ นั่นล่ะคือใจใหญ่ไง ใจใหญ่ได้เสียใจใหญ่ เล่นแบบบ่คิดชีวิต ว่าซั่นเถาะ ทุนหน่อย ทุนหน่อยๆ นี่นะ แต่ว่าใจใหญ่สุดๆ สองพ่อลูกนะ ก็เป็นหยังเขาจั่งค่อยใจใหญ่ จั่งค่อยกล้าลงทุนปานนั้นนะ ก็เป็นหยัง ก็เพราะว่ามันได้ มันเงินฟรี เงินเนี่ยมันยักมาจากหม่องอื่น มันบ่แม่นเงินเจ้าของ เงินการพนัน มันเป็นเงินได้มาจากบ่อน ได้มาจากคอลเซ็นเตอร์ มันได้จากสิ่งผิดกฎหมายทั้งหลาย มันก็ลงบ่อั้น ได้เสีย กูต้องชนะเจ้า นั่นล่ะ ในขณะที่มันเป็นคนเก็บตงมาจากบ่อนการพนันนะ แต่มันเล่นการพนันไม่เป็น มาเจอเจ้ามือไทย อันสั่นไฮโลให้เล่น พ่อกับลูกนี่งมโข่งอย่างใหญ่ แม่นว่าติดการพนัน ว่าแต่เขาสั่นพ่อกับลูกนี่ยักกับยักของกัน บ่รู้ เขา คันมันไทยเขาเอิ้นว่า บ่รู้สี่รู้แปด แม่นบ่ นั่นนะ ไทยเขาว่าจั่งซั้นนะ คันเฮาสิว่าไปจั่งนั้นเด้ บ่รู้หอรู้ตอ เนาะ นี่คือการพนันเขารู้กัน เอา ลง เอา คันเขาวางเต็ง มันเอาเต็งไปลงโต๊ด พ่อกับลูกเล่นไฮโลนะ เจ้ามือไทยเนี่ยนั่งหัวยุ่มๆ โอ้ ลูกบ้าเอ้ย พ่อกับลูกนะ ไปเก็บตงมาจากการพนันแท้ๆ แต่ให้ตัวเองเล่น เล่นไม่เป็น มีแต่ได้หมดหน้าตักนะ หมดคักหมดแน่ แม่นบ่พวกเจ้าว่า นี่ล่ะ นี่ล่ะ คนมันบัดสิโง่ มันมาโง่อยู่จั่งซี้ คือคิดตั้งแต่ว่ากูสิยกเข้า กูสิยกเข้าเจ้ามือ บ่คิดว่าเจ้ามือเขานี่ทุนเขาหลายปานใด ทุนของประเทศไทยเนี่ยนะ ประเทศไทยนี่ รายได้ของประเทศไทย GDP ที่ถูกต้องตามครรลองเป็นไปจริงๆ นะ คือ GDP เนี่ยมันสินค้าประเทศไทยไปขายทั่วโลกได้เท่าใด นั่นคือรายได้ที่เอาไปรวมใน GDP ประชาชนคนไทยไปทำงานต่างชาติ ไทยงานทำงานในประเทศ ค้าขายบริการ ได้เงินเดือนเท่าไหร่ หักภาษีหักหยังแล้ว มันเป็นรายได้ของประเทศ นั่นคือรายได้ที่เขาทำงานจริงจริงจัง นี่ รายได้ขายบริการ รายได้คนมาท่องเที่ยวในประเทศเป็นเท่าไหร่ นี่ มันเป็นรายได้ที่เป็นตัวเลขชัดเจน นานาชาติเขายอมรับได้ นั่นคือรายได้ของประเทศไทยนะ แล้วรายได้ของเขมรเนี่ยบัดนี้ รายได้เขมรคือรายได้หยังกันนั่น เขาบอกว่ารายได้เขมรเนี่ยมันได้จากบ่อน ได้จากการพนัน ได้จากคอลเซ็นเตอร์ ได้จากการหลอกลวง ล้วนๆ 50% ของรายได้จริงๆ คือเขาเอิ้นว่า GDP นั่นละ แต่จริงๆ มันเงินพวกนี้ มันเอามาบวกให้เป็นรายได้ พอได้เป็นตัวเลข แต่จริงๆ แล้วเงินรายได้พวกนี้ เอามาอ้างซื่อๆ มันบ่มีผู้ใดได้เสียภาษีเป็นเรื่องเป็นราวดอก ฮุนเซนก็เก็บเข้ากระเป๋าตัวเอง นั่นมันเอาเงินซุมนี่แหละมาเล่นไฮโลอยู่เดี๋ยวนี้นะ มันเอามาแทงไฮโลอยู่เดี๋ยวนี้ มีเท่าใดก็เสีย เพราะหมายความว่าจั่งใด ก็คนบ้านตัวเองจะมาจับจ่ายใช้สอย จะเอาสินค้ามาขาย มันก็ไปปิด มันบ่ได้อ่านเนี่ย มันบ่ได้อ่านว่า คนไทยสิเสียหยังคันปิดด่านนี่ คนไทยสิเสียหยัง เขมรสิเสียหยัง มันบ่ได้คิดถึงว่าคนเขมรนี่จะมีความเสียหายอย่างไรนะ มันบ่ได้คิดเลย มันบ่อ่านข้อนี้เลย บ่ได้สนใจ หรือมันบ่รู้ฟ้าสมมุติตัวเลข หรือว่าตัวเลข บ่เข้าใจตัวเลข เขาบ่รู้นะ บ่ได้ทำงานนำเขา มีแต่เก็บตรงซื่อๆ บ่ได้รู้ตัวเลขนำเขา ไทยบอกว่าปิดด่านหนึ่ง กูปิดสอง ไทยบอกว่า เอาสิ เขาได้ยินข่าวแว่วๆ ว่าเขาสิบ่ส่งน้ำมันให้ สวนกระแสมาเลย พอได้ยิน พอแว่วๆ สวนกระแสมาเลย ไม่นำเข้า ไม่นำเข้า เกทับ เกทับ เกทับความเป็นประเทศไทย เกทับเจ้า เป็นลูกค้าเขานี่ เกทับเขา คันกูบ่ซื้อน้ำมันมึง มึงเจ๊ง เพิ่นเด้ เพิ่นใหญ่หลาย คิดซะว่ามอเตอร์ไซค์รถยนต์ คันบ่เข้าปั๊ม มอเตอร์ไซค์ รถยนต์สิเจ๊ง บัดบ่ได้เบิ่งเจ้าของเลยว่าสิได้หิ้วรถกลับบ้านนะ กูสิได้หิ้วรถกลับบ้านน่ะ บ่รู้ฟ้าหยัง น้ำมันอยู่ในรถบ่มี สิมาทวงว่าปั๊มมึงต้องเจ๊ง กูบ่เติมนี่นะ แล้วมึงเด้ มึงเด้ รถมึงแล่นบ่ได้เด้ มันหมายความว่าจั่งใดนะ นั่นแหละ บ่เบิ่งตาม้าตาเรือหยัง ว่าเถาะ เบิ่งตั้งแต่ว่าเขาสิเสียหาย และความเสียหายของตัวเองนี่คืออะไร เจ้าของปั๊มเขาก็นั่งหัวอยู่แล้วเนาะ เขานั่งหัวอยู่ เอ้ย บักห่ากินคอมึงเอ้ย กูบ่ขายให้มึง มึงก็จำเป็นต้องใช้อยู่ดีๆ เดี๋ยวก็ประเทศลาวก็มาติดต่อไป ประเทศเวียดนามก็ต้องมาติดต่อไป เจ้าสิเอาไปหยัง ข้อยสิไปขายให้เขมร คิดบ่หลายเลยพี่น้อง เขาก็เลยได้สองต่อ ประเทศไทยยังไงมันก็ได้ขายอยู่ดีๆ แม่นบ่ล่ะ ขายให้ลาว ขายให้เวียดนามสองเท่า กับเขาก็จะไปขายให้เขมรต่อไป ว่ามึงบ่เติมปั๊มกูนี่นะ มึงบ่เติมปั๊มกู มึงไปเติมปั๊มอยู่ลาว ปั๊มอยู่เวียดนาม มึงซื้อราคาแพงสองเท่า เห็นไหมล่ะ เอา เป็นได ต้องยู้ไปได้เนี่ย รถต้องยู้ขึ้นไปทางพุ้น มันก็น้ำมันไทยเหมือนเดิมนั่นแหละ แต่มึงจะซื้อแพงขึ้น เกิดจากเหตุมึงมาท้าทายเขาหน่อยนะ ท้าทายปั๊มน้ำมัน คันกูบ่ซื้อมึงเจ๊ง ว่าซั่น มันแม่นบ่ล่ะ มันแม่นบ่ บางใดนี่ก็เห็นบ่ล่ะ ไทบ้านมันบ่เชื่อ ไทบ้าน พอได้ยินข่าวว่าลูกพี่สิบ่สั่งน้ำมันแล้ว ไทบ้านก็รีบมาเติมน้ำมัน บ่ว่ารถยนต์ บ่ว่ามอเตอร์ไซค์ มาเล่นบักเวียนเทียนกัน เติมแล้วก็ไปดูดออกใส่ถังน้ำมันไว้บ้าน วนมาใหม่มื้อละสี่เที่ยวห้าเที่ยวนะ ไปสั่งรถใหญ่ก็ไปใส่ 200 ลิตรไว้ มอเตอร์ไซค์น้อยก็ไปใส่แกลลอนใส่ปี๊บไว้ วนมาหมดมื้อหมดเว็น สองมื้อมานี่ อ้าว แม่ทัพภาคก็รู้เรื่องขึ้นแล้วบัดนี้ อ้าว ลูกพี่มึงหมายว่าสิบ่ให้ซื้อ มึงสิมาซื้อจั่งใดก็ดอกกระเดี้ยเนี่ย ปิดสู ห้าม ห้ามมอเตอร์ไซค์ ห้ามรถยนต์ ฝั่งทางพุ้นมาเติม มึงได้ส่ำได้แล้วเด้อ ได้ส่ำได้แล้ว เสร็จมาเลยบัดนี้ มิดจัด แฮงปิดด่านพร้อม แฮงคัก ห้ามเข้ามาเลยบัดนี้ ปิดด่านพร้อม จบข่าว คำสั่ง แซงคำสั่ง เขาบ่ทันได้เฮ็ดหยังเลย เอ้ย ไม่ซื้อ ไม่ซื้อ ไม่อด กูไม่อด ว่าล่ะ ขี้คุย บ่หยังดอก ทำเป็นขี้คุย เสร็จแล้วเป็นได ยากกับประชาชน ประชาชนได้มาเติม ได้เท่าใดก็ได้เท่านั้นล่ะ อีกมันสิคิดได้อีกจักมื้อน่ะ มันเต็มถังอะ นะ เดี๋ยวมันก็ต้องไปแบ่งกัน ผู้ใดบ่ได้มาเฮ็ดจั่งซี้ แม่นบ่ เขาก็ต้องไปถามซื้อซุมนั่น ถามซื้อซุมมันมาแล่นเติมอยู่เมื่อวานมื้อก่อนนี่ มันก็สิไปขายราคาสองเท่าสามเท่าก็แล้วแต่เขา เดี๋ยวมันก็หมด เฮ็ดแล้วมันหมด ในเมื่อว่าเขาปิดด่านแล้วนี่ นะ แล้วก็เรียบร้อย เพิ่นก็อ่านว่า ปตท. มึงต้องเจ๊งแน่นอน ปั๊ม ปตท. เออ เขาจะ คัน ปตท. นะ เว้าซื่อๆ มึงขี้กูนี่ ปตท. กูสิเจ๊ง กูสิเจ๊งบ่ เออ กูสิเจ๊งอยู่บ่ เออ แล้วบ่รู้ฝ่ายนะว่า ปตท. เขาขายน้ำมัน เขามีธุรกิจเกี่ยวกับอุตสาหกรรมของเขานี่นะ มันจักแม่นหยังแน่ มันบ่แม่นแค่ว่าขายน้ำมันเบนซิน ดีเซล 95 91 ซื่อๆ เด้อเว้ย คือบ้านหมู่เจ้าซื่อ ธุรกิจเขามีตั้งแต่บ่อขุดน้ำมัน แม่นบ่ การเคมี มีฮอดรถไฟฟ้า มีฮอดสารพัดชนิด มันบ่แม่นว่าอิหยัง แค่สิอ่านปั๊มซื่อๆ นี่ ปั๊มอยู่ในประเทศไทยนี่ 2,000 กว่าปั๊มนะ ปั๊มอยู่ต่างประเทศนี่ก็มีประมาณ 500 ปั๊ม อยู่ในกัมพูชานี่แค่ 170 ปั๊มเท่านั้นเอง มันเพียง ถ้าคิดรายได้ถึง ปตท. แล้วเนี่ย เงินรายได้หมื่นกว่าล้าน รายได้เขาตั้ง 600,000 700,000 กำไรนะ 600,000 700,000 ล้าน อยู่ในกัมพูชาเนี่ยแค่ 2-3 หมื่นล้าน แม่น มันคิดเป็นแค่ 1 เปอร์เซ็นต์ของรายได้ ปตท. เท่านั้นเอง นั่นคือเกี่ยวกับ ปตท. อยู่ในเขมร เอ้า กูบ่ได้ขายให้มึง กูก็ไปขายให้ลาวตั๊ว แม่นบ่ล่ะ เออ ลาวก็สั่งซื้อไป มึงไปซื้อทางพุ้นเด้อบัดนี้ เขาฮอดสิบ่ได้เสียหยัง เออ ขายแพงกว่าเก่า เออ เอา รับไป ค่าน้ำมัน ค่าเดินทาง แพงกว่าเก่า มึงก็ต้องได้หันไปซื้อทางพุ้น มึงสิดีใจบ่ล่ะว่ามึงได้ซื้อน้ำมันแพงกว่าเก่า ปตท. มันบ่ได้เกี่ยวดอกว่ามันจะทำให้เขากระเทือนค่าใช้จ่าย มันไม่เกี่ยวข้องเลย อ้าว เป็นไดเครียดให้กันว่า อ้าว ว่าสินค้าเขาสิบ่นำเข้าท่านั่นท่านี่ อ้าว ประเทศไทยมึงบ่นำเข้าติ มึงบ่นำเข้า เดี๋ยวกูก็บ่เอามันสำปะหลังบ้านมึงมาคือกัน เห็นบ่ล่ะ มันสำปะหลัง 9,000 ล้านต่อปี ตายก็เป็นเนาะ สินค้าเพิ่นสิต้องมีรายได้ เพิ่นบอกว่าเพิ่นสิบ่ซื้อเกษตร อาหารเกษตรบ้านเฮา แต่ว่าเนื้อหยังเอากินอยู่ ว่าซั่น ย้านตาย ย้านตาย สิบ่เอาแต่ผัก ว่าซั่น สิบ่เอาแต่ผักเด้อ บ้านพอหากินได้อยู่นะ เออ ประเทศไทยเขาก็เลยว่า คันมึงบ่เอาผัก กูก็บ่ว่าหยัง อันนี้ล่ะ เขาก็ว่า กูก็บ่ขายน้ำมันนี่แหละ แม่นแล้ว เพิ่นก็สูนอย่างใหญ่บัดนี้ อาหารกระป๋องกูก็สิบ่เอา อันเครื่องดื่มกูก็สิบ่เอา ซั่นบัดนี้ เออ เพิ่นก็มาท้าอีกว่าซั่นไป สิกินหยังล่ะ กูสิกินหยัง บ่เอาแล้ว สิกินหยัง ได้มาแต่ไส บ่มี บ่ทันได้คิดหยังไว้ทั้งสิ้น ในขณะที่ของประเทศไทยมันบ่ได้บูดนะ ของพวกนี้มันไม่ได้บูดนะ ก็รู้แล้วว่าผักเนี่ยบ่เป็นหยัง ผักเขาก็เอาย้ายไปหม่องอื่น แล้วบอกว่า เอาไปแจกทหารก็ยังได้เด้เงินประเทศไทยเยอะนะ เออ บ่มีปัญหาหยังนะ เออ แล้ว พอดูคิดไหลจังได เอา อาหารกระป๋องเจ้าบ่มีกิน เจ้าบ่มีสินค้าอุปโภคบริโภค เจ้า มึงจะไปบริโภคหยังบัดนี้นะ มันบ่ได้เตรียมการอิหยังไว้ มันเพียงแต่ว่ามันสิมาเกทับซื่อๆ นะ สิมาเกทับเขาท่านั่นท่านี่ซื่อๆ ต้นทุนมีเท่าใด วางเต็มนะ สิมากะล้มเจ้าอย่างเดียว พ่อกับลูก พ่อกับลูกกะสิมาล้มเจ้าอย่างเดียว เป็นได ชาวบ้านเดือดร้อน เพราะว่าประเทศ เออ บ่รับฟ้า บ่เบิ่งตาม้าตาเรือ บ่หู เดียวหั่นนะ ประเทศไทยเขาบ่ถึงขั้นเจ๊งดอก และเขาบ่ไปง้อเจ้าดอกเนาะ พี่ FC คลิปนี้น้องเดียก็สิขอเว้าแต่ส่ำนี้เนาะ ถ้าพี่ FC มีความคิดแนวใดก็สามารถเม้นเข้ามาทางช่องน้องเดียสาวลาวได้เด้อ แล้วก็ฝากพี่ FC เป็นกำลังใจให้น้องเดียสาวลาวแหน่เด้อ ตอนนี้ฝนตกเนาะ เพราะว่าย้านเป็นหวัด ตอนนี้ก็เจ็บคออยู่ ขอตัวลาไปก่อนพ่อพี่น้อง กราบสบายดี บ๊ายบาย